কাকু, আসসালামু আলাইকুম। কেন আছন বাবা, ভালা আছন নি? ওয়ালাইকুম সালাম। কিরে ভাই, বিদেশ তো কথা আইছো? আঁই আইস্যি যে 2 দিন অইয়ে তো, আঁই অনর কথা ফুছ গইজ্জি বাড়িত। কয় তো চাচা আছে, ভালা আছে। এহন বাড়িত গেলাম, অনর ফোয়া মাইজ্জে লগ ফা, কয় ইবা খেতত কাজ গরে। তো কাকু কেন আছন? আছি বাজি, ভালা আছি। তো আইস্যো ভালা অইয়ে বাজি। জি, জি। আঁরার এক্কান ঐতিহ্য নাম আছে আঁরার বাড়ির, ঠিক আছে না? জি। এহন অনর জাগাগিন আঁরা আজি ভাই বেরাদর বেগুন অত্তর অইয়েরে, আইস্যো যখন মিলি গুলিয়েরে, জি। মাফি জুগিয়েরে দিলে এক্কান বেশি ভালা। মানে কি কাকু, বাড়ির জাগার কথা কইতে লাগবো না? বাড়ির জাগার কথা কইতে লাগবো। কাকু, আসলে আঁইও বিষয় এক্কানা এক্কানা ফুন্নি, অনরার লয় কিছু জাগার কিছু দি আঁরার গাছ, আম গাছ আছে কিন্তু এক্কানা জাগা লই যে সমস্যা কেন, আঁই কিছু সমস্যা ফুন্নি। হ্যাঁ। আচ্ছা, টেনশন ন গরিয়ুন, ইনশাআল্লাহ আছি, আঁই 5-6 মাস থাইক্যুম, তার মধ্যে আঁরার এক্কানা সমাধান গরি দিম, আঁর প্রতি ভরসা রাখতে পারন। আঁই বেশি খুশি অইয়ুম বাজি যদি আইয়েরে যদি এক্কানা বুঝি চিন্তি মাফি দেও। জি, জি, কাকু। ঠিক আছে না? কাকু, ইয়ান আঁই সমাধান গরি দিম। আগে যদি বেশি বেল ভালা। ইয়ান আঁই গরি ফেলাইয়ুম, আঁই ইয়ান অইলে আইস্যি, টেনশন ন গরিয়ুন, সমাধান ইনশাআল্লাহ গরি দিম। দাদা, আঁরার তো বাড়ির উগ্গা ঐতিহ্য বংশগত নাম আছে, আঁরা জানি। হ্যাঁ, ঠিক আছে। আঁরার বাড়ির বিষয়ে যদি দূরর মানুষ আয়, এরা বিচার আচার গরে, আঁরার একটা সম্মানর ব্যাপার স্যাপার আছে। মান সম্মান ভাই। ঠিক আছে, কাকু, দোয়া গরিবেন অবশ্যই, অবশ্যই, কাকু। ইনশাআল্লাহ, ইনশাআল্লাহ, দোয়া গরি। ঠিক আছে, কাকু, আসসালামু আলাইকুম।